오늘밤 매일밤 자꾸만 내 생각난 나는 그들의 미사 미사 미리미사 오늘밤 매일밤 짜릿짜릿 다른 순간 나는 그들을 미사 미사 미리미사 안녕하세요 애프터스쿨 보이즈의 종영입니다 이번에 애프터스쿨 보이즈에 이어 싸이월드와 함께 해피플레디스 오디션이 열린다고 하는데요 지원해주신 분들 중 한 분을 추첨해서 저희를 가르쳐주시는 선생님들께 5대1 강의를 받을 수 있는 좋은 기회도 있으니까요 많이 많이 참여 부탁드릴게요 저의 플레이스에서 멋진 꿈을 키워나가세요 감사합니다 감anz entrevr autres 미사 미리미사 미리미사 La yaya la wel wel La yaya la wel wel 미사미사 미리미사 미리미사